আমি কেউরে চাপ দেই না, ওলা কইছে না আমি। কি আর জানা ঠিক করতে আমি রাই। আল্লাহ, আমি আর বাঁচতে না। গতকাল শুক্রবার আছিল। শুক্রবারে জুম্মার আগে আমার দামান আমার বাড়িত আইছে। আইয়া জুম্মা পড়িয়া, আমার লগে জুম্মা পড়ছইন গিয়া আমার বাড়িত, আমার মসজিদে গিয়া জুম্মা পড়ছইন, পড়িয়া বাড়িত আইয়া থাকছইন, থাকিয়া শনিবার পড়ছইন, শনিবার 4টা, আনুমানিক 4টা 20 পড়ছইন আমার বাড়িত আছলা, অন থাকি বার অইছইন, বার অইয়া ওই জায়গায় নিখোঁজ অইলা। আর আমি এসে ফোন করছি তান গেছে, ফোন করিয়া এখন দেখা যায় যে ফোন বন্ধ। আমার ফুরি একবার কল করছইন, তো কইছইন, "আমি অটো গাড়িত উঠি গেছি, অটো গাড়িত উঠি গেছি, আমি যারাম গি অটো গাড়ি।" আমার দামান্দে আমার দায়িত্বে বিদায় লইয়া গেছইন, কইছইন, "আব্বা, আমি বাজার লিও 4টার সময় গিয়া দোকান খুলতাম, আমার ভাই ছোট ভাই আইতো না দোকানো, এর আগে আগে করে আইতো না করিয়া। আর ঘরো থুড়া কাম চলে, তে আমার কাস্টমার কিছু আছইন যে তারা আইয়া আমারে গালাগালি করবো, আব্বা, আমি দোকান খান খুলিয়া আমি বইতাম অইবো, তে আমি শুক্রবারে আইমু।" কই আমার দামান্দে আমার গালাত বইয়া, চাও খাইয়া, বিদায় লইয়া গেছইন, সবরে জিকাইয়া গেছইন। গিয়া অনর মাঝে অটো পাইছইন না, গিয়া আটিয়া গিয়া, মসজিদর গালাত গিয়া, অনর থাকি তাইন অটো উঠিয়া উনছে মোবাইল করছি আর কইছইন গিয়া গেছইন। আমার ফুরিয়ে মোবাইল করছে যে অটো পাইছইন, পাইয়া তাইন অটো গেছইন, আমার ফুরিয়ে মোবাইল করছে। তে সন্ধ্যা অনো গেছি আমি রাস্তায় এলো। আমি ঘড়ি থুইয়া গেছইন গিয়া, আমি কই তুমি ঘড়ি ছাড়া যাই গেছইন গিয়া, আর আমি দৌড়িয়া ঘড়ি লইয়া গেছি, নিয়া ঘড়ি পিন্দাই আছি। কইন তুমি যাও গি, ওই যে তোমারে দেখি না, ইয়াল্লা তুমি আমারে ঘড়ি পিন্দাই দিলে। ওই ঘড়ি ছাড়া তোমারে সুন্দর লাগে না, তুমি ঘড়ি সব ঘড়ি পিন্দো, ঘড়ি নাও গি। ওরা বললাম যাইবা কিনা, কইন ও অটো একটা অফিস যাই মুদি, ওখানে গিয়া মনে হয় অটোটা গেছে না, বাদে হাঁটি গেছে না, আর আমারে খালি কইন তুমি ওলে বাড়ি যাও, আমার যে তোমারে দেখি না। খালি কইন না, যে তোমারে দেখি না। এসব সময় কত ভালা বিদায় দিয়া গেছো না, আমার পেটে খাড়াইয়া দিয়েছো না, আমি কিচ্ছু কিনিয়া খাইতাম করি, তুমি ভাত খাও না, আমি সময় পাই না। আমি খাবারে খালি কইন, তুমি ভাত খাও না, একটা বিজুক ভাত খাইলাও তুমি, সকাল যাও ভাত খাইলাও, আর টেকা দিয়া গেছি, ও বেগো টেকা আর তুমি ও টেকা দি কিচ্ছু কিনিয়া খাইলিও, আমারে কইছো। আমারে কইছইন আমি আনিয়া দিয়া গেলাম নে, কই সময় নাই, দোকান খুলতাম, ও দোকান 4টা অই গেছে, আমি যাই কি দেন, কইয়া গেছইন, গিয়া ঘড়ি বলে গেছইন, আমি ঘড়ি লিয়া দৌড়ি দৌড়ি গেছি, নিয়া রাস্তাত পিন্দে যাচ্ছি করে, কইন ও দোকান মাইনষে দেখিলে তুমি হলে বাড়িত যাও, কইয়া বাড়িত বিদায় দিয়া আইছইন, কইছইন আমি কইলাম আইও বাড়িতে, আইজ থাকি যাও, নাইলে ওই শুক্রবারে আইমু, তো এমনি আইয়া থাকবো, শুক্রবারে আইমু, আজকে বাড়িত কাম, খাওয়া তাই কাম করবা, দোকানো যাইতা না, আমি যাই দিন দোকানো যাইতাম। কইয়া গেছইন গি। আর আমি কিছু বাদে ফোন দিছি, ফোন থাকি ঢুকছে, বাদে কই মনে হয় ঝামেলা, তখন থাকি ফোন পেয়ে যাইতে আমারে দুই থাকি তিনবার ফোন দেন, আর না এসএমএস দেন দিয়া, কইন আমি অনো আইছি, গাড়ি আইছি, অনো আইছি, তুমি চিন্তা করিও না, তুমি ভাত খাও, আমি যারাম গি বাড়িত, কথা খালি কইবা, অন থাকি অনো গেলে আমারে ফোন দেন, দোকান থাকি বসে বসে আইবে, দেখো আমার ফোন চেক করি, এসএমএস দিবা, আর আমি যারাম গি দোকানো। তো আমি মুন্সি বাজার যারাম, ভাত খাইলু, আমার আইতে লেট অইবো, আমি দোকান থাকি অখন বাড়িত আরাম না। সব সময় ওলা আমারে না পেয়ে তুমি মানুষ না। কালকে সুস্থ ভাবে গেছইন, কইছইন শুক্রবারে আইবা, টেকাও আমার বেগো দিয়া গেছইন, আমি কিচ্ছু কিনিয়া খাইতাম কইয়া গেছইন। গিয়া এরপরে আমি ফোন দিছি, ফোন ঢুকছে, ধরছইন না। পরে ফোন দিছি, অখন বন্ধ, অখন কইলা প্রায় 4:30 লাখান অইবো, গেছইন আমরা বাড়ি থাকি যাইবার পরে আমি 5টার সময় ফোন দিছি, কয় আমি বানগাছ গেলে তো আমারে একটা ফোন দিন, আইজ দিন না কেনে, পরে বানগাছ গিয়াও ফোন দিন, আইজ দিন না, করাম আমি, কয় আমি অখন থাকি ফোন ধররা না, কইতে মনে হয় ঝামেলা, ঝামেলা শেষ অইলে তো এমনেই ফোন ধরবা। পরে আবার ফোন দিছি, 6:33 অই গেছে। কই অত সময় লাগেনি, একটা ফোন দিন না। কই আমি ফোন দিছি, অখন থাকি ফোন বন্ধ। কই ইলা তো ফোন বন্ধ অয় না, অন্তত পক্ষে আমারে কইবা যে আমি গেছি গি, তুমি ও কথা নাইলে কইবা, কইয়া ফোন বন্ধ অই যাওগা, চার্জ নেই। পরে আর ফোন দিন না, আমি বাড়িত ফোন দিছি, দিয়া কই আম্মা গেছইন নি, গেলে যদি যাইন তে আমারে কইয়া একটা ফোন দিতা, আর ফোন বন্ধ কেনে তান জিকাইতাম, ও কথা জিকাইতাম করি। পরে আর বুঝ নাই, এরপর থাকি আমি যারে ফোন দেই, খালি কইন বাড়িত গেছইন না। প্রথম তারা ঢং কররা, কইন মনে হয় থাকতা পারি ভাইয়ে, আর ও তুমিও তা করা, সালমান ভাই ওলাও করা, ঢং কররা, আমি কই না রে ভাই, আল্লাহর কসম গেছইন গি, দোকানো যাইতা করি। ভাইয়া, আমি বিচার চাই, ইলা সুস্থ ভাবে গেছইন, আমার সুস্থ ভাবে গেছইন। আমি বিচার চাই, আমি আর কিচ্ছু চাই না, আমি বিচার চাই। ইলা সুস্থ ভাবে গেছইন, আমি থেকে কিন্তু লইয়া আমার আল্লাহ। আল্লাহ, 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 আল্লাহ। এখন আপনারা কি দাবি করছেন? আমি বিচার চাই, আমি আর কিচ্ছু চাই না, আমি বিচার চাই। জীবনে মারছে আর না, ইলা হওয়ার কথা না জীবনে। আমার জি না, আমার জানা নাই, আমার জানা নাই। আমারে কিচ্ছু অইলে আমারে কইলা না, আমরা জানা নাই। আমারে কুনুদিন ইলা কিচ্ছু কইছইন না। কইছইন আমি মাইর করি না মাইনষর লগে। দোকানর টেকা পাইতো না, আমি কেউরে চাপ দেই না, ওলা কইছইন আমি। কি আর জানা, ঠিকই বলছি আমি রায়। আল্লাহ, আমি আর পারছি না।